สิเว้าเรื่องกงกรรม กงเกวียน ทุกอย่างที่เกิดขึ้นล้วนแล้วแต่มีเหตุ ที่เพิ่นว่าธรรมทั้งหลายย่อมเกิดแต่เหตุนั่นแหละ ทุกสิ่งทุกอย่างที่เกิดขึ้นน่ะ ล้วนแล้วแต่เป็นเหตุเป็นปัจจัย เลยเอิ้นว่ากงกรรมกงเกวียนที่หมุนเวียนเข้าสู่วัฏฏะ เรื่องนี้เป็นเรื่องละเอียดเติบอยู่เด้อ ฟังดีๆ เหตุใดพุทธศาสนาของเฮาจึงถูกทำลายอยู่ประเทศอินเดีย ตอนที่อยู่อินเดีย สมัยตะกี้มันก็บ่ได้ชื่อว่าอินเดีย มันชื่อว่าชมพูทวีป เหตุใดเมื่อหลังจากพุทธปรินิพพานไปแล้ว พุทธเจ้านิพพานไปแล้ว มหาวิทยาลัยนาลันทา กรุงราชคฤห์ หรือหลายๆ อย่างที่อยู่ในอันเป็นความเสื่อม เกิดความเสื่อมอันสูงสุดจากเดียรถีย์นอกศาสนา เฮาสิว่าเดียรถีย์นอกศาสนากะว่าบ่ได้เต็มปากดอก ถือว่ามันเป็นเรื่องของกรรม เป็นเรื่องของกงกรรม กงเกวียน หมุนเวียนให้ผลซึ่งกันและกัน แม้สิยาวนานเพียงใดก็ตาม เหตุที่กรุงราชคฤห์ เวสาลี หรือในเมืองในสมัยพุทธกาล และก็มหาลัยนาลันทาต่างๆ ถูกทำลาย ถูกต่างศาสนาทำลายนั่น เพราะว่ามันมีเหตุมีปัจจัยให้เป็นเด้อ แม้นสิยาวนานเป็นเท่าใดกัปก็ซ่าง เมื่อมันเบิดอายุ สิ้นกรรม สิ้นบุญซึ่งกันและกันแล้ว มันก็มาให้ผลกันคือเก่า เหตุที่มหาลัยนาลันทา และพุทธศาสนาถูกทำลายนะ หลังจากพุทธเจ้าปรินิพพานไปแล้ว บ่ถึง 100 ปีนั่นน่ะ เพราะว่าอกุศลกรรมเก่าที่เคยมีไว้ กระทำไว้ซึ่งกันและกัน แม้สมัยกาลชาติหนึ่ง สมัยพระองค์เสวยชาติเป็นพระโพธิสัตว์ คือเพิ่นเรียกว่าฆ่าคนดี เอ้ย บ่แม่น ฆ่าคนบ่ดี พวกที่เป็นมิจฉาทิฏฐิในสมัยนั้น แต่ว่าเพื่อสิรักษา ฆ่าคนส่วนน้อย แต่รักษาคนส่วนมาก เรียกว่าฆ่าร้อยแลกล้าน ฆ่าร้อยแลกล้าน คำว่าแลกล้านเนี่ย ให้เทียบเอาเอง สมัยที่พระองค์ชาติหนึ่งที่ว่า แต่ว่าโดยคำว่าเจตนาทำลายด้วยเจตนาหรืออาฆาตบ่มี แต่ว่าพวกที่ถูกฆ่า นี่ฆ่าเพราะมีจิตเจตนาในความอาฆาตซึ่งกันและกัน เจตนาโดยความอาฆาต โดยความโมโห โดยความบ่พอใจ แต่ว่าพระองค์ที่พาหมู่เฮ็ดในสมัยนั้น คือหมู่ที่ภิกษุ สมัยที่ถูกฆ่าอยู่เมืองนาลันทานี่นะ เอาง่ายๆ สมัยหมู่ภิกษุทั้งหลายเหล่านี้ ตลอดทั้งบุคคลทั้งหลายเหล่านี้ เขาฆ่าด้วยความแค้น ฆ่าด้วยเจตนา ฆ่าด้วยอาฆาต ด้วยความสะใจก็ว่าไป แต่ว่าผู้พาเฮ็ดนี่คือ ไม่ได้ฆ่าด้วยความอาฆาต ไม่ได้ฆ่าด้วยความสะใจ ไม่ได้เต็มใจ ไม่มีเจตนา แต่เป็นการเจตนานี่คือ รักษาคนล้าน แต่ทำลายร้อย จื่อไว้เด้อ ให้พากันไปม่วนเอา เป็นเรื่องที่ละเอียดพอสมควรอยู่เด้ ในสมัยที่พระองค์เสวยชาติเป็นพระโพธิสัตว์ กลุ่มคนเหล่านี้ คือกลุ่มอิสลามเดี๋ยวนี้ ก็บ่แม่นเดี๋ยวนี้ แต่พุ้น บ่ เป็นสมัยแต่พุ้น ที่เขามาทำลายเผาเมืองนาลันทาและฆ่าหมู่ภิกษุทั้งหลาย ในสมัยนั้น เขาก็เป็นคนที่เข้ามาบุกเมือง ตีเมือง หรือเป็นพวกมิจฉาทิฏฐิ เพื่อเข้ามาทำลายในสมัยของพระพุทธเจ้าองค์หนึ่งคือกันเด้อ ในสมัยพระพุทธเจ้าองค์หนึ่ง บัดนี้พระพุทธเจ้าของเฮาสมัยนั้นน่ะ เกิดเป็นพระราชา แล้วนำพาหมู่ทหารทั้งหลายเหล่านี้ เข้าไปปราบกบฏ เข้าไปปราบกบฏเหล่านี้นะ ก็ปราบกบฏเหล่านี้ตายเบิด แต่โดยเจตนาของเพิ่นก็คือว่าแค่ว่าจะรักษาปกครองเมือง เพื่อรักษาชีวิตของผู้อื่นเอาไว้ คือรักษาคนดีไว้ ทำลายคนบ่ดีนะ ก็เลยว่าฆ่าร้อยแลกล้าน สมัยกาลครั้งนั้น สมัยพระพุทธเจ้าเฮาเสวยชาติเป็นโพธิสัตว์ บัดนี้แหละ ทุกอย่างมันจึงมีเหตุบัดนี้ พวกนั้นตกกรรมซึ่งกันและกัน บัดนี้มาถึงเวลารับผลแห่งกรรมบัดนี้ ผ่านมาเท่าใดกัปเด้นี่ สมัยนั้นถ้าสิเว้าละ 91 กัป แล้วก็ลดมาเหลือ ลดหลั่นลงมาเหลืออยู่ 60 กัป กรรมอันนี้ 60 กัป แต่ว่ามันได้รับตอนนี้เด้อ หนึ่ง สอง สาม 60 กัป แล้วก็มันได้รับตอนที่พุทธเจ้าเฮานั้นตรัสรู้แล้ว แสดงธรรมแล้ว แล้วคนก็บรรลุธรรมเข้าพระนิพพานนับประมาณบ่ได้แล้ว นี่แหละจึงบอกว่าฆ่าร้อยแลกล้าน เข้าใจบ่ล่ะ แต่ว่าบุคคลที่ถูกฆ่า บาดนี้ บุคคลที่ถูก หมู่ภิกษุสงฆ์ทั้งหลายที่อยู่ในมหาลัยนันทา ที่ถูกเดียรถีย์เหล่านี้ฆ่า เข้าใจบ่ มิจฉาทิฏฐิทั้งหลายเหล่านี้ฆ่านี่ เพราะว่าเขาฆ่า สมัยนั้นเขาฆ่าด้วยความตั้งจิตเจตนาในการฆ่าล้างทำลายสะใจ คือภูมิใจที่ได้ฆ่า แต่ว่าพระศาสดาของเฮาสมัยนั้นบ่ได้มีความว่า เจตนาของเพิ่นคือปกป้อง บ่แม่นเจตนาในการฆ่าล้างทำลาย แต่ว่าถ้าว่าจั่งซั้นน่ะ มันก็ต้องมีการฆ่า นี่แหละ ภิกษุทั้งหลายเหล่านั้น ที่อยู่ในเมืองนาลันทานะ ที่ถูกฆ่า ก็เพราะว่าเขามีเจตนาฆ่าซึ่งกันและกัน เข้าใจบ่ นี่แหละจึงบอกว่า มันละเอียดพอสมควรอยู่เด้อ แนวมื้อนี้ 60 กัป จนมาถึงสมัยปัจจุบันนี้ จั่งให้ผลซึ่งกันและกัน บัดนี้สิเว้าเปรียบเทียบอันหนึ่งให้เข้าใจ แม้นสมัยของพระพุทธเจ้าเฮาบัดนี้ มิจฉาทิฏฐิมาสร้างวัด อยู่ใกล้ๆ กัน ใกล้ๆ กันกับวัดเชตวันนั่นแหละ พระเจ้าปเสนเห็นแก่ได้ตอนนั้น รับเอาทองของเขามาเท่าใดหลายเหล่มเกวียน รับเอาเงินของเขามาเท่าใดอีกหลายเหล่มเกวียน เลยอนุญาตให้เขาสร้างอยู่ในเขตปกครองแคว้นของเมืองตัวเอง ใช่บ่ล่ะ ทีนี้พระพุทธเจ้าเฮาเลยแสดงธรรมให้ฟังว่ามหาบพิตรคิดแนวใด จั่งคิดแบบนี้ เห็นแก่แค่เงินแค่นี้ เห็นแก่ทองแค่นี้ ฮู้อยู่บ่ ถ้าพวกคนทั้งหลายมิจฉาทิฏฐิเหล่านี้ ซ่องสุมกำลังขึ้นมามาก อย่าว่าตั้งแต่เงินทองที่รับของเขามาเลย แม้บ้านเมืองของพระองค์ก็ฉิบหายทั้งเบิด บ่ว่าสิเป็นญาติสนิทมิตรสหายหรือแผ่นดินนี้ พระองค์สิฉิบหายเลย ก็เลยถามพระพุทธเจ้าว่าสิเฮ็ดจั่งใด อันนั้นเป็นเรื่องของมหาบพิตร เข้าใจบ่ล่ะ เพิ่นบ่แนะไป เพิ่นบ่แนะเด้ อันนั้นเป็นเรื่องของมหาบพิตร คิดเอาเอง จักบ่ล่ะ อันนี้แหละ ในสมัยของพระเจ้าปเสนก็เลยว่า ให้อันสันตติอำมาตย์ไปปราบโจรกบฏ อยากว่าล่ะ อันนี้แหละ ก็เลยไปฆ่าพวกนี้ ฆ่าอยู่จักเป็นแสนพุ้นละ แต่ว่าเจตนาของพระเจ้าปเสนนี่บ่ได้ให้ไปฆ่า เข้าใจว่า แค่ว่าสิไปปกป้อง ถ้าปกป้อง ปกป้องไผ ปกป้องหมู่ภิกษุสงฆ์เหล่านี้ แล้วก็ปกป้องคนทั้งหลายสิได้รับธรรมะของพระพุทธเจ้าต่อไป ถ้าสิเทียบแล้วก็เลยว่า ทำลายร้อยเพื่อที่จะรักษาคนล้าน เข้าใจปะ แบบเดียวกันกับพระพุทธเจ้าสมัยนั้น ใน 60 กัปย้อนหลังไปนี่ ก็เลยเฮ็ด สันตติอำมาตย์ก็ไปจัดการเรียบร้อยนะ เจตนาของพระเจ้าปเสนบ่แม่นว่าเพื่อจะรักษาคนหมู่มาก เข้าใจบ่ รักษาคนในเทิงกรุงราชคฤห์ เทิงสาวัตถี เทิงอิหยังหลายๆ กรุงนั่นแหละ เพราะว่าพวกนี้มีเป็นแสนอยู่เด้ แต่เขาบ่ทันได้ซ่องสุมกำลังได้เต็มที่อยู่ซื่อ ก็เลยจัดการก่อน เพิ่นบ่ไปฆ่าดอก แต่เพิ่นสั่ง แล้วก็เจตนาของเพิ่นนี่ก็บ่แม่นว่าให้ไปฆ่า แต่ธรรมดาทหารมันมีแบบนั้นอยู่แล้ว เข้าใจบ่ล่ะ หน้าที่แม่นบ่ ทหารนี่มีหน้าที่หยังซั่น ปกป้องรักษาก็ต้องฆ่าเป็นธรรมดาตั๊ว นั่นแหละ บัดนี้พวกสิมีกรรมกันต่อไปก็คือก็สิถืกฆ่า นี่เราเรียกว่ากงกรรมกงเกวียนหมุนเวียนกันไป เรียกว่าธรรมจักรหมุนแบบนี้ แต่ว่านี่เป็นวัฏจักรแห่งธรรมจักรเด้อ วัฏจักรแห่งธรรมจักร เรื่องละเอียดเติบอยู่เด้อ เรื่องอันนี้ นี่ก็พอตะขาดเรียบร้อยเบิดแล้ว ก็เลยมาสร้างวัดให้แด่หมู่ภิกษุณี ราชายาติการาม จักบ่ ชื่อวัดของภิกษุณี พระเจ้าพระเสนเป็นผู้สร้าง สร้างไว้ใกล้ๆ กันนั่นแหละ สร้างไว้นำกันนั่นแหละ ข้างๆ กันนั่นแหละ ความนั้นก็เลย วัดอันนี้เป็นวัดของภิกษุณี จักบ่ล่ะ พอดีกับเรียบร้อยแล้วนั่น คือเอาภิกษุณีมาบวชนะ แล้วพอภิกษุณีมาบวชแล้ว ก็เลยสร้างตัวนี้เป็นวัด วัดให้ภิกษุณี ราชายาติการาม ราชายาติการาม เข้าใจบ่ เป็นหยังคือว่าญาติการาม ก็พญาติของเพิ่นไปบวชหลาย โดยเฉพาะพระนางมาริกา เมียเพิ่น จักว่าล่ะ เมียเพิ่นไปบวชอยู่หั่น เลยยกแผ่นดินตัวนั้นให้เบิดเลย จักว่าเป็นวัดที่ใหญ่ บ่ได้น้อยเด้ ใหญ่ บัดนี้พระเจ้าพระเสนเพิ่นเป็นพระโพธิสัตว์ สมัยที่เพิ่นไปตรัสรู้บัดนี้ หลังจากที่พระองค์ปรินิพพานไปแล้ว แต่สมัยนั้นมันอายุศาสนานะ มัน พระองค์สิมีอายุอยู่ 40,000 ปี จักบ่ แต่ว่าศาสนายาวเด้ 80,000 พุ้นเด้ อาจสิอยู่ในประมาณ 40,000 50,000 60,000 ปี เขาจั่งสิมาเฮ็ดแบบนี้คือกันกับเขาเผาเมืองลันทา เข้าใจบ่ล่ะ ถ้าผู้ใดตั้งใจพิจารณาคอยตามนี่สิเข้าใจ เฮ็ดแบบเดียวกันนี่แหละ นี่แหละเรื่องคำว่าวัฏจักร วัฏจิต วัฏจักร กงกรรม กงเกวียน นี่แหละแปลว่าจั่งซี้ เป็นจั่งซี้ ทุกอย่างมันมีเหตุดอก มันมีเหตุเบิดทุกอย่างนั่นแหละ บัดนี้สิยกตัวอย่างอีกอันหนึ่งบัดนี้ พระเจ้าอโศกมหาราช เพิ่นเป็นพระโพธิสัตว์เด้อ ยกตัวอย่าง ฆ่าเท่าใด ก็แบบเดียวกัน ก็แบบเดียวกันเด้ ฆ่า 100 เพื่อแลกล้านคือกัน มีเปรียบเทียบ แบบเดียวกันนี่แหละ เพิ่นฆ่าเท่าใด 100 ล้านแล้วแม่นบ่ล่ะ เพิ่นก็รวบรวมเมือง แล้วเพิ่นก็บำรุงพุทธศาสนาขึ้นมาใหม่ แล้วก็ส่งพระธรรมทูตทั้งหลายออกแสดงธรรมมาประเทศนั้นประเทศนี้แน่ เข้าใจบ่ล่ะ บัดนี้ตัดไว้ตรงที่ว่า เมื่อสมัยที่พระองค์สิตรัสรู้เป็นพระพุทธเจ้า เพิ่นก็ได้รับกรรมแบบนี้คือกัน เข้าใจว่า เป็นแบบเดียวกัน นี่แหมคำว่าวัฏจักรวัฏจิตนะ นี่แหมคำว่าธรรมจักรแห่งวัฏจักรแห่งธรรมนะ ตัวนี้นะ แล้วก็สิเป็นจั่งซี้ หมุนเวียนอยู่จั่งซี้ตลอด คือกันละกับการกำเนิดโลก โลกเนี่ยเกิดมาแล้วก็เสื่อมดับลง คนตายเบิดคือกัน เกิดแล้วเกิดอีก เกิดแล้วเกิดอีกอยู่ จั่งซั้นนะ เรียกว่าคิดพิจารณาดีๆ เด้อ แต่ละคน เฮาสามารถหนีกรรมคือการกระทำของเฮาได้ ด้วยอานาปานสติ เนี่ย ถ้าบ่อยากเปลี่ยนไป อยู่ในลมหายใจเจ้าของมันเป็นนะ ที่กรรมตามไม่ถึง คืออานาปานสติ ที่กรรมตามไม่ถึง คือลมหายใจเข้าออก ถือไว้เด้อ ถ้าบ่อยากกลับมาเกิด ที่กรรมตามไม่ถึง คือลมหายใจ บ่ได้ว่าตั้งแต่ที่มารทำลายไม่ได้เด้ กรรมตามบ่ถึงเลย นี่รวมใหญ่ยิ่งกว่าคำว่ามารซะด้วยซ้ำ กรรมที่เจ้าของเขาเฮ็ดไว้ บ่ว่าร้าย บ่ว่าดี มันบ่ให้ผลกับเฮาอีก เพราะว่าเฮาว่าง แต่ว่าล่ะ มันเป็นจั่งซี้มาทุกยุคทุกสมัย เอิ้นว่า คำว่าธรรมจักรนี่ เฮาบ่ใช้คำว่ากัปปวัตตนสูตรซื่อๆ เด้ ธรรมจักรก็คือวัฏจักร วัฏจิต หรือกงกรรมกงเกวียนนั่นเอง เนี่ย กงกรรมกงเกวียน ล้อเกวียนก็หมุนไปแบบนี้ แม่นบ่ล่ะ จะเป็นแบบนี้ หนีบ่พ้น เช่นจึงบอกว่าผู้ใดทำสิ่งใดไว้ได้สิ่งนั้น บ่ล่ะ แต่ว่าถ้าอยากหนีเรื่อง ถ้าอยากหนีสิ่งที่ตัวเองกระทำได้ ลมหายใจ ที่มารทำอะไรก็ไม่ได้ แล้วก็ที่สุดคือที่กรรมไม่อาจสามารถให้ผลได้ อานาปานสติ นั่นแหละ คิดเอา นั่นแหละ คิดเบิ่งว่ากรรมที่เฮ็ดไว้อันนี้ ที่พระพุทธเจ้าโคดมของเฮาเฮ็ดไว้นี่ เพิ่นเป็นผู้นำแม่นบ่ นับถอยหลังไปนี่ 60 กัป 61 กัป 61 กัปนั่นแหละ สิเบิ่งยาวนานขนาดใดมันจั่งมาให้ผล เฮาสิไปโทษเขาก็บ่ได้ ก็เพราะว่าเฮาเฮ็ดเอง จักว่าล่ะ เฮาสิไปโทษเขาว่าเขาบ่ดีจั่งซั้นสิก็บ่ได้ นี่แหละคือการหมุนเวียนแห่งกงกรรมกงเกวียน วัฏจักร วัฏจักรแห่งกงกรรมกงเกวียน จึงเรียกว่าธรรมจักร ความหมุนรอบแห่งกรรมทั้งหลายและหมู่สัตว์ที่จะต้องได้รับ ทำสิ่งใดย่อมได้สิ่งนั้น เรื่องกงกรรมกงเกวียนแห่งธรรมจักร ความหมุนไปแห่งกรรมทั้งหลายที่หมู่สัตว์ทั้งหลายได้กระทำไว้ ไม่ว่าบุญไม่ว่าบาป ดีหรือเลว ย่อมได้รับผลของกรรมนั้นๆ สืบไป ด้วยกงกรรมกงเกวียนแห่งวัฏจักร แต่งให้สละสลวยเรียกว่าธรรมจักร ธรรมะก็แปลว่าสิ่งทั้งหลายทั้งปวงที่หมุนเวียน เห็นบ่ จั่งซั้นแหละ นี่ยกตัวอย่างสามตัวอย่างก็เด้อ เรื่องของพระพุทธเจ้าที่เพิ่นปรินิพพานแล้ว แต่ว่าคนที่เข้านิพพานไปแล้ว นับประมาณบ่ได้แล้ว แม่นบ่ล่ะ สมกันกับที่ว่าฆ่าร้อยแลกล้านบ่ นั่นแหละ สมกันจั่งซั้น เพิ่นไปตั้งศาสนาไว้พุ้น เพิ่นรู้ จักบ่ล่ะ สัพพัญญูเด้ เพิ่นรู้ เพิ่นรู้ไว้แล้ว ให้ไปเลิกลาอยู่พุ้น เมื่อมีความเจริญอันสูงสุด เจริญสูงสุดของโลกนี่ ดวงตาของโลกเกิดได้นี่ ก็คือพุทธศาสนาเกิดนั่นเอง มีช่องเดียวป่องเดียวน้อยๆ ในท้องฟ้าอันกว้างใหญ่ หาประมาณบ่ได้ คิดว่าบ่มีหม่องสุดก็แล้วกันท้องฟ้า แต่ว่าทางสิไปพระนิพพานเท่ากับปลายเข็ม ปลายเข็มจิ้มเข้าไปท้องฟ้า มีทางเดียวเท่านี้ นั่นแหละ คือการเข้ามาศึกษาธรรมะในพุทธศาสนา ศึกษาความจริงของชีวิต ศึกษาความจริงของทุกชีวิตสรรพสัตว์ทั้งหลายทั้งปวง เนี่ย ธรรมะแปลว่า สิ่งทั้งหลายทั้งปวง ความจริงของสิ่งทั้งหลายทั้งปวง นี่แหละ จึงบอกว่าถ้าผู้ใดอยากหนีพ้นตรงนี้ได้ มีวิชาเดียวคือวิชาพุทธศาสนาเท่านั้น นอกนั้นยังไปถือเอาหยัง ยังไปถือให้ผีสางนางไม้เทวดาดลบนดลบันดาลน่ะ ความสุขความทุกข์ความมีความเป็นอันนั้นอันนี้ให้เจ้าของ เนี่ย แต่ว่าพุทธศาสนานี่พึ่งตนเอง ตัวเองทำเอง ตัวเองก็ต้องออกเอง เข้าใจบ่ล่ะ บ่มีผู้ใดมาดลบันดาล บ่มีผู้ใดมาดึงกระชากลากเฮาออกได้ จากกงกรรมกงเกวียนอันนี้ ตัวเองต้องออกเอง นี่แหละกงกรรมกงเกวียน ธรรมจักร วัฏจักร ก็ว่าได้ ธรรมจักรและวัฏจักร ที่ชีวิตของสรรพสัตว์ทั้งหลายที่หมุนไปตามเหตุตามปัจจัยที่มันเป็นอยู่ มีอยู่ เป็นอยู่ บ่อาจสามารถพ้นออกได้จากการกระทำของตน เนี่ย เว้ารวมใหญ่ว่าการกระทำของตน ดีหรือเลวก็ซ่างมัน การกระทำของตน ถ้าเรายังไม่พ้นตัณหาและอุปาทาน เฮาก็ต้องได้ไปรับ นั่นแหละ จึงเรียกว่า คือเพิ่นซี้ว่า เราจะใช้ชื่อสมมุตินะ ในการแสดงธรรม ดุจดังกงล้อนี้ เพิ่นซี้ใส่ล้อเกวียน ก็เลยเอาล้อเกวียนมาเฮ็ดเป็นสัญลักษณ์ว่าธรรมจักร ความหมุนไปของชีวิตสรรพสัตว์ทั้งหลายตามความเป็นจริง เรียกว่าธรรมจักรเด้อ นั่นแหละ ถ้าอยากออกก็ไปทางอริยสัจสี่ ไปทางปฏิจจสมุปบาท ไปทางอนิจจังทุกขังอนัตตา แล้วหันเข้ามาอยู่กับตัวเองให้มันได้ซะ นั่น เฮาฟังเบิ่งแล้ว พิจารณาเบิ่งดีๆ เด้อ สิ่งใดที่เฮาทำไว้ทั้งเบิด รับทั้งเบิดนะ เนาะ รับทั้งเบิดเด้ คิดเบิ่งว่า 61 กัปพุ้นเด้ หลังจากได้พุทธทำนายมาแล้วแม่นบ่ พุทธเจ้าเฮา พระพุทธทีปังกรทำนายให้แล้ว 4 อสงไขยแสนกัป ผู้นี้สิได้เป็นพุทธเจ้าองค์หนึ่ง ชื่อว่าโคดมมั่ง ชื่อว่าเกิดจากสักยมุนี พ่อแม่ชื่อว่าจังซี่ ลูกเมียชื่อว่าจังซี่ สาวกชื่อว่าจังซี่ มีมาแล้ว 4 อสงไขยแสนกัป แสนกัปเป็นกำไร กำไรทุก แต่วันนี้เฮาย่นขึ้นมา 61 กัป นี่ที่เฮ็ดกรรมตัวนี้ไว้ เข้าใจบ่ 61 กัป จั่งได้ บัดนี้มากัปที่ 61 นี่แหละ ที่ตัวนี้แหละ ตัวเพิ่นเป็นพระพุทธเจ้าแล้วนี่แหละ นี่แหละ เขาจั่งมาเผาเมืองกาลันทา แต่ว่าคนก็เข้าสู่นิพพานไปหลายล้านแล้วนะ นับบ่ได้แล้ว ก็เลยบอกว่าฆ่าร้อยแลกล้าน คนที่ถืกฆ่า คือคนที่มีจิตเจตนาอาฆาต หรือสะใจ หรือเจตนาในการฆ่า ไม่ใช่ปกป้อง ฆ่าโดยบ่มีเจตนา นี่คำว่าเจตนาเป็นตัวกรรม เข้าใจบ่ล่ะ เจตนาเป็นตัวกรรมเด้ ฆ่าด้วยเจตนา แต่ตัวเองบ่พ้นตี้ เลยมาเกิดเป็นภิกษุอยู่ในเมืองนาลันทานั่นแหละ อยู่ในวัดนั่นแหละ พวกนั้นเขาก็ตัดคอ ตัดคอ จะว่าเขาโหดเหี้ยมก็ว่าบ่ได้ เพราะว่าตัวเองทำมาก่อน นั่นแหละ จึงว่าเฮาเข้าใจในหลักเหตุผล นี่คืออิทัปปัจจยตา ธรรมทั้งหลายย่อมเกิดแต่เหตุ เพราะสิ่งนี้มี สิ่งนี้จึงมี มันเป็นเหตุเป็นปัจจัยหนุนเนื่องซึ่งกันและกันให้เป็นไป สิเกิดขึ้นมาโดยลอยๆ เกิดบ่ได้ นั่นล่ะ เพื่อจะพ้นออกจากกรรมที่ตัวเองกระทำไว้ แต่ทำดีก็ยังสิไปรับเอาดีอยู่บ่ รับเอาดีก็ไปรับเอาเจ็บปวดนั่นแหละ ทุกข์นั่นแหละ นั่นแหละ นี่คือความหมายของว่าฆ่าร้อยแลกล้าน แล้วก็ความหมายของว่าเจตนาเป็นตัวกรรมนำเด้อ ที่ภิกษุทั้งหลายเหล่านั้นถูกฆ่า เฮาเห็นเฮาก็น่าสงสาร น่าสงสารอยู่ แต่ว่าเฮาม้วนคืนบัดนี้ ย้อนหลังขึ้นไป 61 กัป โอ้ เขาเฮ็ดกันแบบนี้ มันเลยวางจิตเป็นกลางได้ จักบ่ล่ะ มันเลยว่าคำว่าผิด คำว่าถูก คำว่าดี คำว่าเลวนี่ มันสิบ่มีในนี้ มีแต่ทุกอย่างเป็นเหตุเป็นปัจจัยให้หนุนเนื่องซึ่งกันและกัน อาศัยซึ่งกันและกันให้มันเป็นไป ตราบใดที่เฮายังบ่ออกจากตัณหาและอุปาทาน ตราบนั้นเฮาก็ต้องได้รับมัน นี่แหละ ได้รับมันแน่นอนนะ บัดนี้ในยุคของพระเจ้าอโศก บัดนี้ พระเจ้าอโศกก็ปรารถนาเป็นพระพุทธเจ้าผู้หนึ่งอยู่แล้ว เพิ่นก็สิเป็นแบบนี้คือกัน ในปลายสมัย ใช่บ่ล่ะ เพิ่นฆ่าคนบักหลาย คำว่าเพิ่นฆ่า ก็คือเพิ่นฆ่าเพื่อปกป้อง เข้าใจบ่ล่ะ แต่ว่าเพิ่นบ่ได้มีเจตนาตัวนั้นดอก แต่ว่าพวกที่มีเจตนาในการฆ่า สิเป็นกรรมซึ่งกันและกัน ก็รอจังหวะให้พวกนั้นหมุนมาเกิด นั่นแหละ ประเทศอินเดีย สมัยนี้ชื่อว่าอินเดียแม่นบ่ล่ะ เมื่อเขาทำลายล้างสิ่งทั้งหลายเหล่านั้น เขาก็เอาคนวางของคนไว้ อดอยากแห้งแล้ง ทุกข์ที่สุดคือประเทศอินเดีย เข้าใจบ่ล่ะ ทุกข์ที่สุดคือประเทศอินเดีย นี่ก็เป็นกรรมส่วนหนึ่งของเขาคือกัน เพราะว่าเขาบ่กลับใจ จักว่า เป็นอกุศลกรรมส่วนหนึ่งที่เขาบ่กลับใจนะ พุทธศาสนามีแล้วแทนที่สิเข้ามาศึกษา แต่ว่านี่ไม่ เพราะว่าต้นเหตุ นี่คือผลกรรมแล้ว มันมีมาจั่งซั้น ก็เลยฆ่าล้างทำลาย แล้วก็วางคนของตัวเองปกคลุมไว้ในประเทศนั้น บัดนี้ นี่เว้าจะเข้าใจง่าย เอาคนของปกคลุมไว้ สงครามก็ต้องได้รับความอดอยาก ก็ต้องได้รับความแห้งแล้งแม่นบ่ พืชพันธุ์ธัญญาหารมันถูกทำลาย ไฟมันเผาแม่นบ่ล่ะ เทิงไฟเผา เทิงต้นไม้แห้งแล้ง แล้วเกิดความแห้งแล้ง ก็เลยมาเกิดในสถานที่ที่อึดอดอยาก เขาอดอยากมาตลอด เห็นบ่นี่ ขอทานมากที่สุดก็อยู่ไสซั่น ทุกข์ยากมากที่สุดก็อยู่ไสซั่น เนี่ย บัดนี้มาในยุคสมัยปัจจุบัน เขาเริ่มบำรุงพุทธศาสนา เขาเริ่มศึกษาพุทธศาสนา หลังจากนาลันทาถูกทำลายไปแล้วนั่น บ่มีพุทธศาสนาในหั้นเลยเด้อ นี่เขาหากกลับมาเริ่มใหม่นี่บ่กี่ปีนี่หนึ่งเด้ เขาจั่งเริ่มเป็นคนมีสติ เริ่มเป็นคนมีปัญญา เริ่มคิดหาแก้ไขปัญหา ความเป็นอยู่ความกิน การแบ่งแยกชนชั้นวรรณะต่างๆ ถึงแม้นว่ามันสิมีปนอยู่นิดหน่อย แต่ว่าความเข้าใจ ความอยาก ความเข้าใจในความอดอยากของบุคคลในประเทศก็เริ่มมีขึ้นมา นี่แหละ เพราะว่าเขาเริ่มบำรุงตัวนี้ บำรุงหยัง บำรุงหนทางแห่งผู้รู้นั่นแหละ เขาเริ่มรู้แล้วนะ คนเฮาถ้าอยู่นำกันด้วยความผาสุกก็ต้องพึ่งพาช่วยเหลือซึ่งกันและกัน มีเมตตากรุณามุทิตาอุเบกขาซึ่งกันและกัน นี่เขาเริ่มเอาตัวนี้เข้ามา บัดนี้เขาเริ่มพัฒนาขึ้นมา ความเป็นอยู่ของเขาเลยเริ่มดีขึ้น แม่นบ่ล่ะ เริ่มมีปัญญามากขึ้น ตะกี้ อุ้ย สมปุสมปุยใส่กันไปเลย อดอยากแห้งแล้ง เวลานั่งถ่ายก็ถ่ายนำถนนหนทาง บ่ได้มีส้วมมีเสิมอิหยัง พวกชนชั้น พวกวรรณะสูงจั่งซี้ ก็ได้อาบน้ำดี พวกคนชนชั้นต่ำก็ไปอาบน้ำเสียต่ำๆ กินก็กินน้ำไหลจากเขาอาบ นั่นแหละกรรมอันหนึ่งคือกัน เป็นกรรมซ้อนกรรมของเขาเองคือกัน เรื่องนี้เรื่องละเอียดพอสมควรเลยเด้ บ่แม่นเรื่องสิเว้าเล่นๆลอยๆเด้ มันก็มีญาณอยู่หั่นแหละ มันก็ต้องมีในหั่นแหละ จักว่าล่ะ นั่นแหละ มันก็มีในหั่นแหละ เฮาบ่เว้าลอยๆ เด้ เว้าจริงๆ ย้อนหลังขึ้นไป 61 กัป นั่นแหละ มาเห็นต้นเหตุ นี่คือผลกรรม แล้วมากรรมซ้อนกรรมของคนอินเดีย เขาบ่ได้แม่นศาสนาพุทธเด้อ เป็นที่เฮาเอิ้นว่าเดรัจฉีนอกศาสนาซะ เฮาบ่อยากไปเว้าสมัยนี้ว่าเป็นศาสนานั้นศาสนานี้ เพราะทุกคนเคยเกิดมาในระหว่างท่ามกลางของพุทธศาสนามาเบิด บ่ว่าคนบ่ว่าสัตว์นะ แต่ว่าด้วยความเห็นแก่ตัว ด้วยความบ่รู้นั่นเอง จึงให้มีการเผาวัดมั่ง มีการฆ่าพระมั่ง หรือทำลายพระปัจเจก ทำลายพระพุทธเจ้า หรือหลายๆ อย่างที่ในการทำลายนั่นเอง นั่นแหละ มันจึงเป็นแบบนั้น จริงๆ คือเฮาเห็นหมูหมากาไก่ คนเบิดนั่นแหละ คนคือเฮาเดี๋ยวนี้แหละ ตะกี้ หมายถึงไล่ขึ้นย้อนหลังไปจังซี่ เป็นแบบนั้น จึงได้หมุนเวียนอยู่จังซี่ล่ะ นั่นแหละ คำว่าวัฏจักร วัฏจิกนะ กงกรรมกงเกวียน ธรรมจักร ธรรมจักรแห่งกงกรรมกงเกวียนเด้อ ภาษาไทยซุมื้อเอามาสละสวย ที่เป็นภาษาลาวเบิด พระไตรปิฎก เว้าปานนั้นแหละ เฮาก็เลย นั่นแหละ เป็นจังซั่น นี่คือเว้าให้ฟัง ส่วนจริงก็จริงของเฮาน่ะว่า เพราะว่าเฮาเป็นผู้เห็นเอง หมู่นี้บ่รู้จักหยังดอก เบิดทีปมันธรรมดาก็แล้วกันนา เบิดทีปนั่นแหละ บ่รู้จักดอก แต่ว่ามีอยู่ผู้รู้จัก มันนังน้อย บ่กี่คนดอก บ่กี่คน แต่ว่าเขาเจ้าสิแสดงหรือบ่แสดงเท่านั้นเอง มี ครูบาซุ่มก็รู้จักจังซี่นะ เขาก็โป่งเป่งลำรวยหยังไปทางตะของล่ะ ปุ้งปิ้งปุ้งปิ้งไปภาษานั่นแหละ แต่ว่าดี อยากว่าล่ะ นั่นแหละ จังว่า แต่ว่าบ่มีผู้ใดเข้าใจง่ายๆ ดอก อันในสิ่งที่เฮาแสดง หรือเฮาพาเฮ็ดอยู่เดี๋ยวนี้ ส่วนมากคนสิจับเอาเฉพาะที่ผิดใจกู เข้าใจบ่ เขาบ่ได้เบิ่งประโยชน์ หรือผลงานที่เราทำ แต่เขาจะค่อยจดจำเอาเฉพาะที่เราทำผิด แต่ว่าผิดใจเขา เขาบ่ฮู้จุดหมายของเฮาดอกว่าเฮาประโยชน์สูงสุด หรือประโยชน์อันประเสริฐ จุดหมายที่เฮาเฮ็ดนั่นเพื่ออะไรนะ แต่คอยแต่จับผิดเฮาล่ะ แม่นเบิดล่ะ ถ้าลองผิดใจเบิ่งเด้อ หัวขึ้นโลดแหละเนาะ คือมันผิดใจเด้ แต่ว่าบ่ฮู้หยัง ผิดใจ บ่ฮู้จุดหมายเพิ่นดอก นั่นแหละ นี่ผู้ใดคาดถึงดอกอยู่ในนี่ ว่าเฮาพาเฮ็ดหยัง เฮ็ดหยัง เป็นหยังคือเฮ็ดจังซั่น เป็นหยังคือเฮ็ดจังซี่เนาะ เป็นหยังคือพาสร้างถนน เป็นหยังคือปลูกต้นไม้แจกคนจังซี่นะ ซึ่งความเข้าใจของคนว่าเอาของวัด มันสิเป็นเปรต แม่นบ่ล่ะ มันบ่ฮู้จักคำว่าจิตเจตนาในการ เรียกว่าเฮ็ดมหาทานอันยิ่งใหญ่บ่ แม่นบ่ล่ะ จังซั่น คนที่เข้าใจแต่ว่าบาป เปรต โลดเด้ ยิ่งพวกภิกษุนักบวชที่ไปเขียนไว้ บ่ให้เก็บเห็ด บ่ให้เก็บหน่อไม้ บ่ให้เก็บฟืน บ่ให้เก็บเอานั่นอันนี้เด้อ เปรตว่าซั่น ก็โตมันเองได้เป็นเปรต จิตใจมันคับแคบขนาดนั้นแหละ นั่นแหละ บัดนี้พวกภิกษุนักบวชมันน่าเชื่อถือกว่าเนาะ เว้าขึ้น เฮ้ย ย้านนำโลดเด้ แล้วความไม่รู้จริง ความบ่รู้จริงของเขา เป็นจังซั่น บัดนี้ภิกษุกับภิกษุ เลยแต่คอยใส่ร้ายป้ายสีหรือจับผิดซึ่งกันและกันเด้อนี่ บ่ฮู้จักคำว่าธรรมวินัยเป็นใหญ่เด้ บ่จักเอาว่าเอาธรรมเป็นใหญ่เด้ เอาความจริงเป็นใหญ่นะ บ่ฮู้จัก เพราะว่าหยัง บ่จักตัว มันบ่ปฏิบัติ มันสิมีญาณมีแย้นแม่งหยังวะ อีหลีนี่แหล้ว ก็จังซั่นตั๊ว อ้างว่าแต่เจ้าของอันนั้น ว่าบวชโดนมั่ง เป็นพระครูพระขี้มั่ง อย่าลืมว่ากูบ่ได้เป็นพระครูเด้อ กูเป็นครูพระ เข้าใจบ่ล่ะ บอกให้ กูบ่ได้เป็นพระครูเด้อ กูเป็นครูพระ จังซั่นแหล้ว เนี่ย หลายๆ อย่าง มันละเอียดลึกซึ้งอยู่เด้อ ผู้ใดก็ดี ฟังดีๆ โลด ทุกอย่างมันย่อมมีเหตุ จึงมีปัจจัยโดยการรับผลแบบนี้ อย่างที่ว่ามาแหละ เป็นหยังเขาคือเผาเมืองลันทา เป็นหยังเขาคือฆ่าพระ ก็พวกพระทั้งหลายเหล่านั้นก็ไปฆ่าเขาก่อนนั่นแหละ ส่วนการกระทำเหล่านั้น พระพุทธเจ้าคือบ่ถูกฆ่า ถูกทำลายซั่น เห็นบ่ล่ะ เพราะว่าเพิ่นเป็นเพียงเจตนาของเพิ่นเพื่อรักษาปกป้องคนหมู่มาก จึงทำลายคนส่วนน้อย แต่ว่าพวกที่เป็นทหารของเพิ่นเนี่ย มันมีจิตเจตนา เข้าใจบ่ล่ะ จั่งซั้น ผู้พ้นก็พ้นไปนะ อันนี้คือเฮาเว้ายกตัวอย่างที่เห็นว่า พระเจ้าอโศกมหาราชฆ่าเท่าใด ก็เพื่อรักษาคนหมู่มากคือกัน เผยแผ่พุทธศาสนาว่าไปจักเท่าใดประเทศนั่นบ่ล่ะ จั่งซั้นแหละ เป็นแบบนั้น เวลาเพิ่นเป็นพุทธเจ้า ในการที่เสื่อมไปก็สิเป็นคือกัน เขาก็สิไปฆ่าอันพวกทหารที่สั่งไปฆ่านี่นะ เขาสิมาฆ่ากันเอง แต่ว่าสิ่งทั้งหลายเหล่านี้ ถ้าเขาพ้นออกได้ก็ได้คือกันนั่นนะ แต่ว่ามันเป็นคือเก่าล่ะ มันขึ้นอยู่กับเจตนา เหมือนกันกับสมัยก่อน บัดนี้เรื่องนี้บ่ค่อยมีผู้ใดเทศน์ปานใด เรื่องพระเจ้าปเสนให้ไปปราบกบฏชายแดน มันบ่แม่นกบฏชายแดน มันอยู่ใกล้ๆ กันแหละนะ แต่ว่าเอาคนไปฆ่า เพิ่นไปลักทองเขาหลายเหลี่ยมเกวียนอยู่ กับเงินพร้อม กับของบรรณาธิการเยอะแยะมากมาย ก็เลยไปขออันสร้าง ที่จริงเขาสิสร้างมาเพื่อว่าสิทำลายพระพุทธเจ้าโคดมเฮาเด้ จึงสร้างอยู่ใกล้ๆ กับวัดเชตวันนั่นแหละ ก็เลยสร้างเรื่องขึ้นมาซื่อๆ ว่าไปปรึกษาพุทธเจ้า บ่แม่นปรึกษาพุทธเจ้า เพิ่นเห็นเหตุบ่ ถ้าพวกนี้ใหญ่ขึ้น ใหญ่ขึ้น ฆ่าพระอยู่นี่เบิดเลยนะ เพิ่นก็เคยเฮ็ดมาแล้วเนาะ ก็แนะได้ตั๊ว เลยเอิ้นว่ามหาบพิตรนะ ตามธรรมดา เพิ่นเอิ้นเขาวัง บ่แม่น เพิ่นเอิ้นมา ตามธรรมดา ก็คือผู้อื่นต้องไปนิมนต์พุทธเจ้าไปหรือนั่นเนี่ย พระอานนท์ไปเชิญมาเด้ ก็เลยเว้าเรื่องมหาบพิตรเฮ็ดแบบนี้ คิดแบบใดนะ ไปลัก เห็นแก่โต เห็นแก่ได้ เห็นแก่อามิสสินจ้าง เห็นแก่ของชำร่วย เพียงแค่ดุจดังก้อนขี้ละ ถ้าสิเว้าเรื่องพุทธเจ้าเว้านะ ทรัพย์สินเขานี่เป็นดุจดังก้อนขี้ละ ที่มหาบพิตรสิสูญเสียนี่ สูญเสียไปเบิดทั้งแผ่นดินนี่ เพิ่นเว้า เพิ่นบอกให้อธิบาย ถ้าคนทั้งหลายเหล่านี้รวมสุมตัวกันมาถึงล้านคนแล้ว บ้านเมืองของมหาบพิตรฉิบหายวอดวายแน่นอนเลย บ่มีฮอดผู้สิสืบทอดสกุลนั้นนี่ เว้าไปเด้อซั่น ฮู้จักอยู่ว่าพวกนี้เป็นแบบนั้นแบบนี้ พุทธเจ้าเว้าให้ฟัง เลยควรทำอย่างไร แต่ก็แนะอยู่หน่อยๆ เธอจงอย่ามีเจตนา ว่าซั่น เพิ่นแนะอยู่เด้ล่ะ ทั้งแนะแบบนี้ บ่ว่าให้ไปฆ่าเด้ แต่เพิ่นก็สอนอยู่เทื่อหนึ่งอยู่ดอกว่า ถ้ามีการฆ่าจะทำอย่างไร อย่ามีเจตนา ว่าซั่น คนเฮาฆ่ากัน โอ้ มันวางใจยากเลยเนาะ ฆ่าโดยบ่มีเจตนานะ จั่งซั้น เพื่อปกป้อง แต่ที่เฮาสิเว้าอีกหนึ่ง คือพระเจ้าตาก พระนเรศวร เข้าใจบ่ คือพระเจ้าตากหรือพระนเรศวร ปกป้องแผ่นดินไว้เพื่อหยัง บูชาพุทธศาสนาเด้ จิตเจตนาของเพิ่นในการปกป้อง เพิ่นบ่ได้เจตนาว่าฆ่า เพิ่นบ่ได้มีความอาฆาต เข้าใจบ่ แต่ว่าเพื่อปกป้อง ฆ่าซื่อๆ นี่แหละ ฆ่าเพราะว่าเฮาสิเห็นโทษเห็นภัยไปในภาคหน้า นี่มันเป็นคือกันจั่งซี้แหละ เป็นแบบนี้แหละ นั่นแหละ มันก็เป็นของมันจั่งซั้นแหละ เฮามาเว้าเรื่องพระเจ้าตาก พระเจ้าตากก็เพื่อปกป้องแม่นบ่ รักษาแผ่นดินแห่งพุทธศาสนาแม่นบ่ นั่นแหละ จั่งมีการ เฮาจั่งได้ไปหาจดเอาอันพระไตรปิฎกจากที่มันมีเหลืออยู่จากหั้นจากนี้มาเรียบเรียงใหม่ แล้วก็มีการจับพวกศึกพระที่ปลอมบวช เข้าใจบ่ล่ะ มันเป็นทอดๆ จั่งซี้เด้ เห็นบ่ล่ะ เห็นบ่ล่ะ ว่าซั่น กูบอกกับหยัง นั่นแหละ จั่งบอกว่าหลายๆ อย่าง ถ้าใส่ใจมองมันสิเห็นดอก แต่ว่ามองใจเฮาบ่ถึงก็แล้วกันเนาะ จั่งบอกว่าแต่ละคน แต่ละคนที่มันสิมาอยู่นี่ก็ซ่างนะ คอยแต่จับผิดเฮาเด้ นะ คอยแต่จับผิด ผิดใจกูนี่แหละ บ่เป็นดังกูคิดเลยนี่นะ บ่ได้คิดได้ว่าเบิ่งผลงานเขาเฮ็ด ผลงานพยานหลักฐานเขาก็มี ก็บ่ได้สนหม่องหั้น แต่คอยแต่จับผิด เว้าผิด เว้าบ่ม่วน อีห่ามึง จั่งซี้ ว่าเว้าบ่ม่วน อันนี้หลายอย่างเนาะ เดี๋ยวก็เว้าภาษาอันเวียดนามดอก มันถืกใจเขามื้อนั้นอยู่ ภาษาเวียดนาม หุ่นมัดผมจุกหัว สูรู้จักบ่ภาษาเวียดนาม กูเว้าให้สู พวกนี้ห่าว ภาษาเวียดนามเด่น นี่แหละก็เอาไปจับว่าเฮาเว้าลามกล่ะ ก็ถูกต้องเนาะ สูคิดเข้าไปหาหีอีหลีก็ลามกไปแล้ว ก็จั่งซั้นตั๊ว ก็ถืกเอาละ แล้วจั่งบอกว่าแต่ละคน แต่ละคน บ่ได้เบิ่ง ยิ่งเจตนาและจุดหมายที่เฮ็ดนี่ หังเป็นส่วนที่ลึก เป็นอจินไตย คิดคาดบ่ถึงดอกว่าเฮ็ดหยัง และบางคนที่เขาฮู้อยู่ก็มีอยู่ เขาถามเฮาว่าเหนื่อยไหม เฮาก็บอกว่าไม่เหนื่อยหรอก เพราะว่าหยัง ยังมีคนอยู่ในนรกอเวจี ยังมีหมู่สัตว์ทั้งหลายตกอยู่ใต้อบายภูมิเนี่ยเป็นล้านๆ ว่ะ เฮาเลยว่าไม่เหนื่อย เข้าใจบ่ล่ะ นี่แหละคือจุดหมายมันยิ่งกว่านั้นอีก ส่ำคนธรรมดามันสิไปเข้าใจหยังนะ มีอยู่ผู้ฮู้นะ เลิกซะนะ เลิกบ่ได้ สิเลิกได้จั่งใด คนเป็นล้านๆ ที่ตกอยู่ในอบายภูมินะ คือเฮาเหลียวเบิ่งอยู่เดี๋ยวนี้ก็แม่นเบิดเด้ล่ะ นะ คือตาสินจั่งซี้ สิจักที่จักแดนหยัง อยู่ใต้ก้นขุมนรกก็บ่แม่น มันซ้อนลงไปอีก 10 ชั้นพุ้นเนาะ แม่นบ่ซั้น เอา แต่ต้องซั้นแล้ว นั่นแหละ จั่งว่า เขาถามเฮาว่าเทศน์อยู่เบิดมื้อเบิดเว็นบ่เมื่อยบ่นะ บ่ เทศน์จนตาย นี่จักว่าล่ะ นั่นแหละ บ่เมื่อยดอก เพราะเท่าใดล้านๆ คนอยู่ในอบายนี่ คนเฮาเห็นอยู่เดี๋ยวนี้แหละ บ่ได้ว่ามันตกอยู่ทางพุ้นดอก อยู่ในพุ้นก็พอแฮงแล้ว อยู่ในเปรต อยู่ในอสุรกาย อยู่ในนรก พอแฮงแล้ว เดรัจฉานอีก คนจั่งซี้ก็จิตใจมันอยู่ในอบายเยอะแยะหยัง เต็มพึบอยู่นี่แหละ นั่นแหละ จั่งว่าจึงบ่มีความเสื่อมถอยในลมแห่งการแสดงธรรม ย่อมไม่มี จักแล้วล่ะ จักมันเอามาแต่ทางใดเด้มาเว้า มันทั้งเว้าไปโลดเนาะ บ่ได้เตรียมไว้เด้นี่ ก็เลยว่า โอ้ย เว้าไปเว้ามาเขาสิรู้อยู่บ่นะ เขาถ้ารู้แต่ว่ากูเว้าบ่ม่วน เขาถ้ารู้แต่ว่ากูเฮ็ดผิดใจเขา เท่านี้บ่นะ แม่นบ่ล่ะ เขาบ่ได้ฮู้ว่าจุดหมายและเจตนาอันสูงสุดมันอยู่ไสเด้ มันอยู่ให้คนไปนิพพาน มันอยู่หม่องนี้เด้อ มันบ่ได้อยู่หม่องว่านั่น ถ้าผู้สาวมาเนี่ยเว้านำเขาดีๆ มันบ่ได้อยู่หม่องหั้นเด้ พวกปากใหญ่อยู่ทางหน้านี่แหละ กับอีนี่ แม่นบ่ซั้น ถ้าจอบเอา เอ้ย ได้เขามาเพื่อเรื่องชอบ ว่าเด้ มันบ่ได้รู้จักที่จักแดนหยังเลย ถ้ามาจับเอาแต่หม่องนี้ล่ะนะ กูยังว่ากูเอาเบิด กูจะเอาจัก 18 ล้านโกฏิพุ้น กูยังว่า เอาเบิดนั่นแหละ อันนั้น นั่นแหละ มันบ่ได้รู้จักจุดหมายอิหยังดอก จอบ ถ้าจับผิดกูนั่นแหละ เนาะ ตาสิน ก็คือตาสินเด้ ตาสินขึ้นมาเคิ่งหลุมนรกแหน่จักหน่อยแล้วเด้ บ่ทันได้พ้นเด้ เคิ่งหลุมนรก ตะกี้มันอยู่ใต้ก้น นรกสูง ยอดมันในมหาเวจีเป็นชั้นที่ 8 ตะกี้อยู่ชั้นที่ 16 ตอนนี้ขึ้นมาชั้นที่ 8 อยู่เด้ ตอนนี้ บ่ทันได้นั่นเลย เอิ้นว่าเคิ่งหลุมนรก นรกซ้อนนรก นั่นแหละ แล้วจิตใจบ่ทันเที่ยง จิตใจบ่ทันมั่นคง จักบ่ล่ะ ฟึบฟับ ฟึบฟับ จอบตะเกียด ผิดเถียงกับผู้นั้นผู้นี้ บ่แม่นจับผิดอาจารย์ก็ซ่างบาดนี้ ผิดกับหมาก็ซ่าง ลงนรกคือเก่า แม่นบ่ เอา ความโกรธ โกรธขึ้นโดยสาเหตุใดก็ซ่าง ลงนรกเบิดแหม หมาเห่ารถตื่น โอ้ย แม่งเอ้ย ได้ค้อนไล่กัดกันกับหมามันบ่ซั้น พอดีทั้งสูนทั้งไล่มันเนาะ สะดุดก้อนหินหัวฟาดพื้นตายซ้ำ ตกนรกเลยเด้นั่นน่ะ แม่นบ่ล่ะ บ่ซั้นสิว่าอยู่ขึ้นมาเคิ่งหนึ่งแล้ว อยู่ในชั้นที่ 8 มหาอเวจี เนี่ยมันปุ๊บปุ๊บปุ๊บปั๊บอยู่นี่นะ เมื่อใดระงับอารมณ์บ่ได้ รู้บ่เท่าทันอารมณ์นั่นน่ะ เมื่อนั้นก็แน่นอนอยู่แล้ว อบายนั่นน่ะ จั่งซั้น แล้วจั่งว่าทุกคนสร้างเครื่องอยู่ให้เจ้าของนะ สร้างเครื่องอยู่ ลมหายใจกับจุดอุณาโลมนี่เป็นหม่องอยู่ เรือนแห่งใจ แปลว่าเรือนแห่งความรู้สึก ความรู้สึกนี่เกิดได้เพราะว่ามันเป็นอุเบกขา ถ้าคาคิดมันบ่เกิด บ่คิดมันจั่งเกิด จักบ่ล่ะ เลยเอิ้นว่าอุเบกขา ถึงแม้นว่ามันจะเป็นเวทนา แต่ว่าอุเบกขาเวทนานี่ จิตมันเป็นหนึ่ง เมื่อจิตเป็นหนึ่งมันเป็นพรหม พรหมเด้นั่นน่ะ เมื่อเฮาทำตั้งจิตให้เป็น ดูลมหายใจเข้าออก อาการปีติเกิดขึ้น ที่เฮายกขึ้นมาไว้ตรงว่ากลางหน้าผากนี่ ในขณะนั้น ความคิดไม่ทำร้ายทำลายเบียดเบียนผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ เข้าใจบ่ล่ะ ความโลภตอนนั้นถูกละไปแล้วเด้ โลภโกรธหลงถูกละไปแล้วเด้ เอาลมนี่มาเป็นสะพาน เอาลมนี่มาเป็นบันได เพื่อให้จิตตั้งมั่นในความสงบอันเป็นอุเบกขา มันก็เลยมาอยู่นี่ ความที่บ่คิด ส่งกระแสแห่งความรู้สึกออกมาทางหน้าผากเฮาเอง ที่เฮาใช้เทคนิค จักว่าเป็นเทคนิคให้มันเกิดอยู่นี่ ถ้าสิว่าปีติมันหลายโพด ก็เลยว่าเบื้องต้นเฮ็ดแบบนี้ เบื้องต้นฮอดตายเลยเฮ็ดแบบนี้ก็ได้ บ่เกิดก็แล้วกันนา จักบ่ล่ะ นั่นแหละ ก็มันบ่มีความคิด ว่าสิฮักผู้นั้น ว่าสิซังผู้นี้ ว่าอยากได้นั่นอยากได้นี่ อยากตีอยากฆ่าคนนั้นคนนี้ มันบ่มี มันเลยเป็นอุเบกขา แม้นว่าจะเป็นอุเบกขาเวทนา ตัวนี้จะไหลลึกเข้าสู่สังขารุเปกขาญาณ เข้าใจบ่ล่ะ เพื่อสิจับความคิดว่าตอนนี้กำลังติดสิ่งใดนี่ ปึ๊บ พอมันเกิดปึ๊บขึ้นมา มันก็เห็นมันได้ เฮาบ่ไหลไปตามสิ่งที่มันคิด อารมณ์เกิดบ่ได้ ดูเข้า ดูเข้า ถี่เข้า ถี่เข้า มันก็อยู่ทันตัว มันก็ว่างทันตัว มันก็เลยเห็นแต่ความคิด อันเป็นสังขารขันธ์ ซึ่งเป็นของเก่า เป็นอนุสัยของเก่า ผุด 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 เอาไปมาเฮาเลยเบิ่งมันซื่อๆ นะ นั่นแหละ เฮาจึงสร้างวิธีที่ง่ายแล้วนะ และอานาปานสติอันนี้นะ นี่คืออานาปานสติคักๆ ล่ะ นี่ก็เลย อาศัยกายเวทนาจิตธรรม ก็เป็นหลักแห่งองค์แห่งการตรัสรู้ อยู่ในโพชฌงค์เจ็ดคือเก่าเด้ จักบ่ล่ะ อานาปานสติ แปลว่าหยัง แปลว่า รู้ลมเข้า รู้ลมออก โดยอาศัยกาย ลมเนี่ยคือกายในกายอันหนึ่ง เมื่อรู้ลมเข้า รู้ลมออกแล้ว ก็เห็นเวทนา เห็นโดยความรู้สึกปวดแข้งปวดขา นี่เวทนานอกๆ นี่สงบแล้ว มันจั่งฮู้จักได้ว่าปวดแข้งปวดขา นี่สงบในเบื้องต้นแล้ว เมื่อสงบเรื่องจนถ้าล้ำลึกเข้าไปอีก เป็นสงบในท่ามกลาง ก็คืออุเบกขาเวทนา อาการปีติเกิด ความคิดบ่เกิดแล้ว แต่กี้คนเฮาปวดแข้งปวดขาบ่ได้ฮู้เมื่อเด้ เพราะมันคิดถึงบุคคลผู้นั้นผู้นี้ สัตว์สิ่งของอยู่พุ้น สูนให้ผู้นั้นซังผู้นี้อยู่ ยุงกัดก็เกาไปเลย ตวดๆ เลยบ่มีความรู้สึกในตัวเองแม่นบ่ล่ะ เอาความรู้สึกไปโกรธ ไปโมโห ไปโทโสกับผู้อื่น ถ้าโตบ่โกรธ โตบ่โมโหเด้ ก็โต โอ้ย อยากอยู่ใดน้อ ห่วงเขา แม่นบ่ล่ะ บุคคลที่รัก บุคคลที่เกลียด มันจึงเว้าอารมณ์น่ะ พอใจกับไม่พอใจไว้ รวมแล้ว นี่ วิญญาณสองอย่าง วิญญาณพอใจกับวิญญาณบ่พอใจ ก็ตัวเดียวนั่นแหละ ความรู้สึกนั่นแหละ วิญญาณก็เลย ใจก็นั่นแหละ ความรู้สึกนั่นแหละ มันรวมแล้วว่าวิญญาณใจ เห็นบ่ล่ะ วิญญาณใจ ก็เลยความรู้สึกนั่นแหละ พอใจกับไม่พอใจ ปุ๊บปั๊บ ปุ๊บปั๊บ อันเกิดจากความคิด เห็นบ่ล่ะ เมื่อคิดดี คิดไปในทางถูกใจได้ดังใจ มันก็พอใจ ถ้าบ่เฮ็ด เขาบ่เฮ็ดบ่ถูกใจ ก็บ่พอใจเนี่ย อารมณ์โกรธเนี่ย นั่นแหละจึงบอกว่า เมื่อเฮาอยู่ในกาย ลมหายใจนี่คือกายในกายอันหนึ่งแล้ว เนี่ย เวทนาเฮาก็สิเห็น เจ็บแข้งปวดขาเด้ พลิกคิง ยืนเดินนอนนั่ง นั่งท่าใดก็ได้ แล้วก็อย่าหลับตา มืนตาก็ได้ หลับตาก็ได้นะ เฮาก็เห็นเวทนาในเวทนา ที่เรียกเวทนาอันเกิดจากไม่พอใจ เฮาก็เห็นเวลาเฮาคิดไปแม่นบ่ ไหลไปพุ้น เวลาเฮาบ่พอใจก็ไหลไปถึงอารมณ์เกิด แม่นบ่ ตอนนี้เฮาควบคุมให้มันอยู่กับลมให้ได้ มันก็เลยเห็นอุเบกขาเวทนา นี่ เวทนาในเวทนาก็เลย ตัวจิตในจิตน่ะ มันคุมทั้งเบิดอยู่นี่แล้ว เข้าใจบ่ ที่จริงบ่แม่นกายเวทนาจิตธรรมเด้ ที่จริงมันพร้อมกันเด้ จักบ่ล่ะ ที่ว่าจิตเวทนากายก็ได้ จิตก็คือผู้รู้ ผู้รู้ก็คืออันเดียวกันน่ะ จักบ่ล่ะ นั่นแหละ แต่ว่าเฮาจะเอาอันตัวลมนะเป็นตัวสติ เพื่อสิจับความคิดเฮาให้มันทันนั่นเอง นั่นแหละ จึง กายเวทนาจิตธรรม หรือจิตเวทนากายธรรมก็ได้ ธรรมจิตเวทนากายก็ได้ หลักสูตรมันก็ต้องเขียนแนวนั้น เป็นธรรมดา มันมีมาแล้วซื่อๆ ทุกอย่างเกิดจากจิตนะ จิต กาย เวทนา ธรรม จิตสิเป็นผู้แยก จิตทุกอย่างที่จิตควบคุมกายบ่เอา ที่เขาเจ้าเว้าเป็นคำคล้องจองไว้ จิตเป็นนายกายเป็นบ่าวเนาะ เนี่ย ก็จิตคุมกายอยู่คือเก่าแหม กายเวทนาจิตธรรมนี่ บัดนี้เฮาจิตกายเวทนาธรรมได้อยู่บ่ มันเป็นหยังสิบ่ได้ เป็นจั่งซั้นแหละ เฮาสิพลิกปิ้นใหม่ อย่าไปไล่แต่อันที่เขาจะเขียนได้ นี่ละภาคปฏิบัตินะ จักว่า นี่ภาคปฏิบัติเด้นี่ จิตมันคุมกายอยู่แล้ว เนี่ย เอาหยังมาลู่ลมก็เอาจิตคือเก่าแหม ลู่ลมก็เอาตัวนี้แหละ เลยภาษาจิต เลยว่าความคิดนั่นแหละ จะไปเถียงกันเลยภาษาหลักการมัน ให้เขาชนะโลด ไผก็เลยเด้อ เวลาใดกูรู้อยู่กับลมอยู่ กูรู้อยู่กับอุณาโลม กูบ่เกิดก็พอ จักว่าล่ะ ส่วนเขาสิใส่ซื่อว่าใดก็ซ่างมัน จักว่าล่ะ เป็นเรื่องของเขา มันเป็นเรื่องของเฮาเด้อ อย่ายึด จักว่า ไม่มีผิด ไม่มีถูก จักว่าล่ะ ไม่มีบุญ ไม่มีบาป ถ้าผู้ใดอยู่ในลมได้ ไม่มีกล้า ไม่มีกลัว ไม่มีพอใจและไม่พอใจ ไม่มี จักว่าล่ะ อยู่กับความไม่มีนี่มันสบายกว่า อยู่กับลมนี่ อยู่กับลมนี่ อยู่กับอุณาโลมนี่ แค่นั้น คนฝึกเป็นแล้ว ลมมันหายก็อยู่กับอุณาโลม เพราะว่าหยัง อุณาโลมมันเกิดได้จั่งใด ปีติตัวนี้เกิดได้จั่งใด เพราะว่าบ่คิด มีสติรู้อยู่ตรงหน้า คำว่ารู้ตรงหน้านี่ ความคิดมันบ่ไปหาบุคคลสัตว์สิ่งของ นา เข้าใจบ่เดี๋ยวนี้ ได้เว้าดูแต่สมชาย ฝ่ามือใส่จักบาทซะบ่ มึงเข้าใจอยู่บ่ ติ แล้วไปสัตว์ แต่เฮาเบิ่งอยู่ตรงหน้าเฮานี่ คือเฮาขับรถ เฮาบ่ได้ไปคิดถึงพุ้นถึงพี้ บ่ได้คิดถึงบ้าน จักบ่ เฮาสิไปบ้าน แต่เฮาคิดถึงบ้าน บ้านคืออดีต ใช่บ่ล่ะ อดีตแห่งความทรงจำตัวนั้นน่ะ ภาพบ้านมันก็นึก มันก็เห็นโลดเดี๋ยวนี้ จั่งซั้นแล้ว ก็บ่คิดถึงบ้าน บ่คิดถึงหยัง แต่ว่านี่อยู่ทางหน้านี่ ขับรถอยู่ทางหน้านี่ อุณาโลมมันก็เกิดนึบๆ อยู่หั่น เด้อ บางคนว่ามันจะไม่ไหลเข้าฌานเหรอ ไม่อันตรายเหรอ มันบ่เคยเฮ็ด รู้จักบ่ล่ะ มันสิเข้าไปไสแล้วนี่ มันบ่เคยเฮ็ดเว้ย คิดไปล่วงหน้าไปเลย เห็นบ่ จั่งซั้นแล้ว เห็นบ่ว่าซั่น บ่เห็นหยังดอก แต่กูถามไปดอก คิดล่วงหน้าไปว่าซั่นจั่งซี้ คาดคะเนเอาเบิด ภาคปฏิบัติเขาฮู้จักทุกกิทุกกีในความรู้สึกนึกคิดของเจ้าของเด้ ทุกหูได้ฟัง ทุกตาได้เห็นอยู่ต่อหน้าต่อตานี่หนึ่งเด้ ถ้าบ่คิดบ่นึกแล้วมันสิไปเกิดได้จั่งใด บัดนี้สำหรับคนที่ปฏิบัติ ส่วนมากนี่เอามาเว้า เห็นนิมิตจั่งซั้นจั่งซี้ จะแก้ยังไง สิไปแก้เฮ็ดหยัง คือบ่ปล่อยผ่าน แม่นบ่ล่ะ ปล่อยผ่านตั๊ว แม่นนี่ทางความรู้สึกอันเป็นโยก โยกลึกๆ นิ่มๆ นวลๆ สิ คือหยังน้อ บาดนี้น้อ เป็นหยังคือคิด คือบ่ปล่อยผ่าน อยู่ในฮูดังนี่ บาดนี้มันก็มีกล้ากับกลัวซั่นตั๊ว แต่คิดแล้ว แม่นบ่ล่ะ กล้ากลัว ร้ายดี พอใจไม่พอใจ อันเดียวกัน นั่นแหละ ปล่อยผ่านมันสิเป็นหยังก็ซ่าง ขนทางเทื่อทางหลังเฮาอยู่ เย็นคือคนเอาน้ำแข็งถูตวาดมาฮอดสันงอนพี้ พาวดขึ้นมา ปล่อยผ่านเลย อย่าคิด เข้าใจบ่ล่ะ พวกฟังทางบ้านก็คือกัน ปล่อยผ่านเด้อ เย็นสันหลังจวดขึ้นมาก็ตาม จึงบอกว่าเฮาบ่นิยมให้หลับตา มืนตาเฮ็ดแหน่ ถ้าหลับตามันมากเรื่องคือหยังนี่ ความคิดมันผุดขึ้นหลายกว่ามืนตาอีก หลายกว่ามืนตาก็แล้วกันนา อย่าไปติด อย่าไปชินกับวิธีการที่เพิ่นสอนแต่เริ่มต้นแรกหลาย สมาธินี่นะ คือจิตตั้งมั่นในความสงบอันเป็นอุเบกขา ไม่ใช่ท่าเด้อ มุดน้ำอยู่กับสมาธิเลยตั๊ว เข้าใจบ่ล่ะ ถ้าเข้าใจแล้วนะ นั่นแหละ จักหน่อยก็เถียงอีก โอ้ย ถ้าฝึกยากปฏิบัติยาก กูไม่ทำหรอกพะนะ พระตั้งก็สร้างโคตรแม่มึงแล้วเนาะ กูอีเงิดติ เบิดโคตรพ่อโคตรแม่ มึงบ่ทำก็สร้างแล้วเนาะ มึงบ่ได้เข้าใจภาษาเองนะ เรื่องสั้นตั๊ว เจ้าของบ่เข้าใจเอง นั่นแหละ จั่งว่าสมาธิแปลว่าจั่งซี้เด้อ อันใดก็ได้ ยืนเอาขาขึ้นเทิงฟ้าก็ได้ ว่าแต่จิตตั้งมั่นในความสงบ เข้าใจบ่ล่ะ หรือสินั่งเอาหัวตั้งพื้นก็ได้ นั่งเอาหัว เอาตีนขึ้นขัดสมาธิ เฮ็ดได้อยู่บ่ล่ะ นั่นแหละ มืนตาเฮ็ดแหน่ มันจั่งบ่หลายเรื่อง มันเฮ็ดทีเดียวบ่นะ เนาะ ถามแต่อันเดียวนี่นะ กูเฮ็ดเป็นล้านเทื่อ ก็ยังว่าเป็นล้านเทื่ออยู่ แต่มันเป็นนี่ก็พิสูจน์เบิ่งแบบนี้ เป็นแบบนี้ พิสูจน์เบิ่งแบบนี้ตั๊ว เสียงหยังนอจั่งซี้ สิไปนั่งหยังอยู่หั่น เหลียวเบิ่งแม่มึงโลดเป็นหยัง บ่แม่นเฮ็ดเทื่อเดียวเว้ย แล้วมันก็ถิ่มไปเองของมันตั๊ว แม่นบ่ล่ะ สิสั่นสิโยก สิเห็นควันแดงควันขาวในฮูดังนี่ มืนตาเบิ่งโลดเป็นหยังเดี๋ยวนี้ บ่แม่นเฮ็ดเทื่อเดียวแหม ยังเฮ็ดอยู่ในหั่นแหละ จั่งใดก็ซ่างมันบ่ออกไปจากอื่นดอก เพราะว่ามันอยู่ในกาย มันอยู่ในกาย อยู่เวทนา อยู่ในจิตของเจ้าของเองคือเก่า นี่คือสิ่งทั้งหลายทั้งปวง คือธรรมที่เกิดกับตัวเอง รสแห่งธรรมนี่ เจ้าของเป็นผู้รู้รับรสชาติของมันเอง ที่ไปถามว่าคำตอบจากไผล่ะนี่ ตอบได้เบิดละ เรื่องตอบได้นั่นนะ แต่ตัวเองบ่เคยได้ เลยถามเอาตั้งแต่คำตอบ เมื่อได้คำตอบก็แค่ไปตอบคำถามผู้อื่นหนึ่งเด้ เข้าใจบ่ล่ะ อาจารย์นั้นว่า นั่น เห็นบ่ เชื่อล่ะ พวกปัญญาอ่อนมันอยากเชื่อเด้เนาะ มันต้องพิสูจน์แหม เขาเอิ้นพวกปัญญาอ่อนเบิดนั่นแหละ ปัญญาอ่อนและหูเบา หูเบาและปัญญาอ่อน มันสิเชื่อเด้ มันคือบ่พิสูจน์เอา ฟังแล้ว อ่านแล้ว จำแล้ว กูจะทดลองดูตั๊ว แม่นบ่ล่ะ พุทธเจ้าเพิ่นก็บ่ได้ให้เชื่อเด้ล่ะ เพิ่นให้ทดสอบ ให้ทดลองด้วยตนเอง จงทดสอบทดลองด้วยตัวเอง รู้เห็นรู้แจ้งด้วยตนเองแล้ว จะเชื่อหรือไม่เชื่อก็เรื่องของเธอพุ้นน่ะ ธรรมดาบ่ เป็นจั่งซั้น นะ ว่าแต่ละคนเด้อ ถ้าอยากออกจากห้วงแห่งกรรม คือวัฏจักร วัฏจิต ห้วงแห่งกรรม ธรรมจักร กงกรรมกงเกวียนที่ตัวเองกระทำเอาไว้ แม้นมาร แม้นกรรม ผลแห่งกรรมที่ตัวเองทำเอาไว้ จักให้ผลไม่ได้เลย เป็นในที่ที่กรรมทั้งหลาย ไม่ว่าดีเลว ให้ผลไม่ได้ ลมหายใจ ใช่ว่าล่ะ อยู่กับลมนั่นแหละ เงียนแน่นิ่ง ตายกับลม หรือพากันเข้าใจว่าคำว่าตายกับลม เคยอยู่กับลมใสๆ จักเทื่อบ่เดี๋ยวนี้ ตาสิน หรือมีแต่ตาจุ้ยนั่นเคยอยู่กับลมดำๆ อันนั้น บ่แม่นลมใสๆ ลมดำๆ เห็นหน้ากันบ่ได้ อยากเอาขวานฟันหัวโลด จั่งซั้นแหละ อยู่กับลมว่างๆ นะ เคยเป็นอยู่บ่ มันก็เว้าได้ส่ำนี้หนึ่งเด้ มันว่าง จักว่าล่ะ กล้าก็ไม่กล้า กลัวก็ไม่กลัวเด้ พอใจและไม่พอใจไม่มี บ่มีแนวอธิบายอีกเด้ ถ้ามันเป็นจั่งซั้นได้แล้ว จักบ่ล่ะ เฮาก็ได้เทียบแต่ว่าอากาศเนี่ย เอาผู้ใดวาดรูปอากาศให้เบิ่งได้เนี่ย แม่นบ่ซั้น แล้วจะสัมผัสรู้สึกทางอื่น มันก็ยังบ่มีได๋ มันเว้าบ่ได้เด้ บางหัน นิ่มๆ นวลๆ เฮายังเว้ากันได้ นึบๆ โตนๆ เฮาก็ยังเว้ากันได้ เนาะ แต่ว่าบางหันมันเว้าบ่ได้นี่แหม กูสิเทียบว่าใดก็เทียบแต่ว่าอากาศ ว่างจากสิ่งที่มีอยู่ ว่างจากสิ่งที่เห็นอยู่ จากสิ่งที่ได้ยิน ได้รส ได้กลิ่น ว่าง เพราะว่ายังไม่คิดไม่นึก ความรู้สึกย่อมเกิดขึ้นไม่ได้ เข้าใจบ่ล่ะ ความรู้สึกสอง พอใจและไม่พอใจนี่เกิดไม่ได้ เลยความรู้สึกอันเป็นอุเบกขาเข้าไปอีกพุ้นเด้ ยังเป็นความรู้สึกอยู่ในอุเบกขานั่น แต่ว่ามันก็เป็นโต บุญว่านายทวาร จักบ่ล่ะ ค่อยจับผิดความคิดเจ้าของเองเด้ บ่ได้ไปจับผิดผู้อื่นเด้ บ่ได้คือพวกเฮาเด้เนาะ บ่คือพวกเจ้า คอยเจ้าก็จับผิดนะ นี่มันจับผิดตัวเองเด้ ผิดหม่องใด คิดไปปั๊บ ดึงขึ้นมา คิดไปหาคนนั่น ดึงขึ้นมา คนที่รัก คนที่เกลียด คิดดึงขึ้นมา ดึงขึ้นมาเรื่อยตั๊ว ดึงมาไสก็ดึงมาลมนี่แหละ เอาเถอะหน้า ตายอยู่กับลม มันบ่เกิดก็แล้วกันนา แล้วก็ตายมาพอแฮงก็ได้ยังเว้านี่ อันหนึ่งก็เลย นี่ เอาตัวเองประกันเบิด ทดสอบทดลองตัวเองเบิดว่าติ บอกให้ฟัง เชื่อบ่เชื่อก็ซ่างเด้ บ่งึดเด้เนาะ ซ่างแม่งเด้เนาะ ตัดสิน ตายมาสองสามสี่เทื่อแล้วเด้ ตอนเป็นเด็กน้อยก็ยังจื่อได้เด้ว่าตกน้ำเป็นจั่งใด แม่ยายนางลาวหาบโดด ลาวเอาอันกองข้าวไว้ทางหน้า ลาวเอาคนไว้ทางหลัง ลาวโดดข้ามน้ำ จักบ่ คนน้อยฟงตกลงน้ำ แล้วคนลอยน้ำบ่เป็น แล่นไปเอิ้นคนในบ้าน เบิ่งดูหั่น แต่ว่าเฮานอนอยู่หั่น นอนขดกองจ้องนั่นน่ะ เป็นคือจั่งลูกโป่งหุ้มไว้ จักบ่ล่ะ มันจื่อได้ขนาดนั้นแหละ ถือว่าคนขึ้นมาแม่งงมเอาก็ขึ้นมากับใส่ตาไปหน้าคือเก่าไง จั่งซั่นแหล้ว เอาคิดว่าตายบ่ เอาแต่มัน คนมันสิตายเนาะ คนมันบ่ได้มีอันมอเตอร์ไซค์จักรยานหยังหลายเด้ตะกี้ ยังเก่งกับจักรยานเท่านั้นเด้เนาะ ไปเอิ้นคน ถือว่าคนสิออกมาแหม ลูกข่อยตกน้ำ ไปเอาลูกงมข่อย ข่อยลอยน้ำบ่ได้วะ ถือว่าสิพากันย่างมาแหม มางมเอา งมก็งมเอาหม่องมันตก มันบ่ไปเลยล่ะ จื่อได้เด้ จักเดือนดอก จั่งหั่น 2-3 เดือนนี่มั้ง จื่อได้เสย จักว่า นี่ครั้งที่หนึ่ง ตกครั้งที่สอง น้ำสระขอบรอสระใหญ่พุ้น ลงไปบักเลิกตัวนั้น เป็นคือจั่งไปนอนอยู่ในหอยกีบกี้ หอยนางรมนะ เป็นคือจั่งไปนอนในหั่น นั่นแหละ อันนั้นมันน้อยโพดดอก แต่ว่าก็เว้าได้อยู่ว่า มันคือนอนอยู่ในฟองอากาศ ในที่นุ่มๆ ห้องไว้ เป็นคือหอยแครงนะ แต่ว่ามันเปิดฝาขึ้น เข้าใจบ่เดี๋ยวนี้ เข้าใจบ่ว่าซั่น ปานบ่รู้จักคำ จั่งซั่นอีกนะ นั่นแหละ นั่น บัดนี้ตายเพิ่นเอาไปฝังไว้เงาห้วยก็ตายอีก แต่มันบ่ได้ตายเลยล่ะ มันก็นอนหายใจอยู่หั่นอยู่ ตายคนตะกี้เนาะ นั่นแหละเป็นจั่งซั่น อันสามเทื่อเป็น แต่สิเว้าเรื่องว่า มันบ่พอสิจำหยังได้ดอก แต่ว่ามันแปลกว่ามันเป็นหยังคือไปจำได้เนาะ พี่ตอนมาโหดเหี้ยมอำมหิตแล้ว รู้จักบ่ล่ะ ใส่เบ็ดใส่ปลา ฆ่าเป็ดฆ่าปูฆ่าไก่ ไปแล้วพี่เด้ พี่ตายตอนนี้จั่งลงนรกแท้ ว่าจั่งซั้นล่ะ ลงนรกก็ลงมาแล้ว แล้วก็มาตายเห็นอยู่นี่อีกนะ จั่งซั้นแหละ จั่งว่า เฮาก็เว้าเรื่องประสบการณ์เฮาให้ฟังซื่อๆ ดอก เชื่อบ่เชื่อก็ซ่างดอกนะ เฮาก็บ่งึดไผอยู่แล้วนะ จั่งซั้น แต่ว่าที่ระงับความเจ็บปวดได้ คือจับจุดอุณาโลม ทรงฌาน เข้าใจบ่ล่ะ ไส้ติ่งแตกเด้อซั่นเนาะ ไส้ติ่งแตก 16 มื้อ จั่งไปผ่าเอา มันบ่ตายว่าซั่น มันเลยกลายเป็นอักเสบ มันเลยกลายเป็นก้อนโคโลบักใหญ่อยู่ในหั่น เขาบ่ได้ผ่าแบบผ่าไส้ติ่งน้อยๆ เด้ เขาผ่ากลางท้องพุ้น เขาก็ปีนออกมาโลด เฮาก็ซอยซี้เขาบอม เอาหม่องนี้ออกแน่ เอาหม่องนี้ออกแน่ ห่าลางเทื่อก็เว้า หูย ก้อยคือสิแซ่บเนาะ ตับอันนี้นะ เขาของปีนออกมาเบิดเนาะ ว่าสิหาเพี้ยมาใส่กินอยู่ห่ามื้อนี้ สนุกสนานตลกเสยเด้ ฉีดยาสลบสองเข็มก็บ่สลบ ดมพร้อมก็บ่สลบ จนว่าบอกเขา อุ้ย มันผ่าโลด มันเป็นหยังแล้วล่ะเนี่ย ก็ยังจนว่าจั่งซี้พุ้นเด้ ผ่า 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 ผ่าพุ้นล่ะเนาะ เว้าหยอกหมอเสยอยู่ บันทึกวิดีโอไว้อยู่เด้ล่ะ พุ้นนำพ่อใหญ่หานพุ้น หมอหาน เนี่ย อันนั้นมันสบายแล้ว จักว่าล่ะ ความตายเลยเป็นเรื่องที่ร่าเริง จักว่า แนวใดกูสิตายยังว่าเด้อซั่น มันดีกว่าอยู่อีกนะ เห็นปะ อยู่นี่ก็คร้านกินข้าว ตื่นขึ้นมาหาไปขอทานโลด ห่ามึงนี่ ไป สมุนเฮาลูกน้องขอทานเฮา จั่งซั้นแหล้ว บ่ได้แม่นผู้วิเศษเด้อ พวกขอทานเด้นี่ เด้อ บ่ได้วิเศษอีหยัง นั่นแหละ ผู้ใดอยากตายบ่ฮู้เมื่อย อยากตายบ่เจ็บ อยากตายบ่ปวดนั่นน่ะ ฟังคำว่าอยากตายนี่เด้อ อยากตายบ่กลับมาเกิดนี่แหม แล้วก็อยากตายบ่เจ็บ อยากตายบ่ปวดนี่แหม รู้ลมหายใจเข้าออก จับจุดนั้นลงไว้ ทรงไว้ คำว่าทรงฌาน เจริญฌาน เอาอาการปีติล่ะมันเป็นเครื่องเย็น มันก็สะสมไปเรื่อย สะสมไปเรื่อยตั๊ว บ่แม่นเฮ็ดเทื่อเดียวสิได้ส่ำเพิ่น เพิ่นเฮ็ดมา 30 ปีแล้ว เฮ็ดล้านเทื่อเลยพุ้นล่ะ นี่เว้าน้อยไว้ซื่อๆ ล้านกว่าอยู่ดอก เฮ็ดเท่าเดี๋ยวนี้ล่ะ หรือนับเอาใส่กัน บ่แม่นเฮ็ดสองเทื่อ อันนี้คืออะไร นั่ง ครับ ภาษาอันอิหยังก็คือแมงหิ่งห้อยแวบมา มื่นขึ้น โอ้ย สว่างจ้า สว่างแมง บอกภาษาสั่นซื่อ ของเฮาว่างโล่งอยู่ เลยไปชิน ก็ยังซื่อๆ อยู่ จั่งซั่นแหล้ว นั่นแหละ เน้นลมหายใจกับจุดอุณาโลม เนี่ย ผู้ใดอยากตาย บ่อยากเจ็บ บ่อยากปวด เข้าใจคำว่าอยากตายบ่เดี๋ยวนี้ ถึงคนทั้งหลายนั้นบ่ได้อยากจักคนเนาะ แต่ว่าเฮาบ่เป็นคนมันเลยอยาก แม่นบ่ตาสิน เอา สมาทานบัดนี้